บายดี โดย เวียกไปเลย โอ้ เป็นจั่งใดอันน่ะ กระต๊อบกระแต๊บเจ้าแล้วล่ะบ่ ยังบ่ได้แล้ว แต่หากว่าหย่อไว้แล้ว หย่อไว้แล้ว โดย โอ้ เฮ็ดจักคนหั่น ช่างสองคน ช่างสองคน โดย ว่าเพิ่นหากะมานี่ได้พี่น้องเนาะ โดย มาตอนบั้งจูดบั้งไฟบ่มาเนาะ โอ้ย มาบ่ทัน เพราะว่าเฮายังหย่อกระต๊อบอยู่ โอ้ ยังหย่อกระต๊อบอยู่ ยังมีเวียกอยู่ ถือว่าเสร็จแล้วก็มีแต่ยกโครงขึ้นไว้ซื่อเนาะ โดย มื้ออื่นก็เริ่มใหม่ มีแต่บ่าแลงอยู่สินอนอยู่นี่ ดินงานบุญอยู่นี่เนาะ แม่น บ่าวว่าจะได้เมือแล้วบาดนี้ สิเมือแล้ว เรา ถ้าว่าบ่มีธุระก็ เฮาบ่มีเงินเล่นบุญ เอ้า ลูกพี่เด้อะ ลูกพี่ว่าบ่มี อ๋อ ลูกพี่จะมีอยู่แล้ว ลูกพี่เจ้าล่ะ แม่นบ่ ลูกพี่จะมีอยู่นะ ลูกพี่เจ้านี่ เออ ทั้งกีตาร์ทั้งพิณบาดนี้ โยกมือกีตาร์เพิ่นก็บ่ธรรมดาได๋เห็นเนาะ โอ้ย โอ้ คักแล้ว คักแล้ว โอ้ ได้คู่กันมานี่คักเด้เนาะ มือทั้งมือพิณมือกีตาร์ โอ้ เข้ากันได้ดีพี่น้องเอ้ย ว่าดีเด้อเนาะ ง่ายเนาะ ถือว่าเพิ่นดีดกีตาร์นี่ โอ้ เก่งเลยพี่น้องเนาะ สุดยอดเลย คนต่อยเป็นแล้วมันเรา เพิ่นเป็นกีตาร์เนาะ เออ เพิ่นเป็นนะ เอาต่อยเลยเราก็ไล่ไปไล่มันเรื่องเด็กอยากขายตัวเอง จะเอาไปต่อยมาแลงนี่บ่ประตูนี่ โดย ฮะ เออ อะไรไปแล้ว ไปต่อยมาแลงสิได้ยินอยู่บ่ล่ะ เออ ต่อยอยู่ใน โอ้ เพราะว่าเสียง ตู้เพิ่น ตู้เพิ่นดังเด้ ชาวไม่ห่างเนาะ ชาวไม่ห่าง ชาวห้างแก่เนาะนี่ เออ ม่วนผู้เดียวละ โอ้ เขาเจ้าลังเมือเลยเนาะ ลังเมือ ค่ำมาแล้วก็มาบุญคือเก่า โอ้ ม่วนละประตูม่วนละ ร้องเพลงกันว่าแต่เก่า ร้องบ่ได้ จำห้างแก้วร้องบ่ได้บัดนี้ มันเป็น เออ ต้องร้องเข้ากันนะจังม่วน อารมณ์กันบ่ได้หรอก ลมผิวอะ ลมผิว บ่แทกอยู่ เออ บ่แทกอยู่แล้ว พี่น้องเนาะ ตู้เพิ่นดีดกีตาร์ให้ฟังมื้อนี้ จักหน่อยก็สิพากันกลับแหละพี่น้องเนาะ เฮือนเพิ่น พอดีว่า ถือว่างานบุญบั้งไฟก็ม่วนอยู่พี่น้องเนาะ ม่วน ม่วน เพราะว่าคนหลายพี่น้องเนาะ คนหลาย คนหลายแฮง ถือว่าทั้งน้องสายฝนเพิ่นก็ลงขี้ตมเป็นที่เรียบร้อยพี่น้องเนาะ เอาพี่น้องเอ้ย บั้งไฟทางแม่เพชรเพิ่นก็ โอ้ ขึ้นงามเลยพี่น้องเนาะ เดี๋ยวติดตามเบิ่งในคลิปเนาะพี่น้องเนาะ โอ้ พระเจ้าเพิ่นลังเมือไปแล้ว เมือแล้วบ่แลงเพิ่นก็มาใหม่ เพราะว่ามีวงดนตรีเนาะ หนุ่มผู้ไทยพี่น้องเนาะ เอา มาดินมาม่วนนำกันมื้อแลงนี่พี่น้องเอ้ย แต่ว่าทางบ่าวเพิ่นกับบ่าวแสนก็สิพากันกลับก่อนพี่น้องเนาะ กลับเมือบ้านเมือเฮือนก่อน ว่าทางพระอาจารย์เพิ่นมาฮอดเนาะ โธ่ เพิ่นว่าถือว่าหลายเด้คนบ้านเพิ่นเนาะพี่น้องเนาะ มีแต่อันว่าผู้แสบผู้สาว ผู้บ่าวผู้แพ้วเนาะ วัยรุ่นนั่นแหละพี่น้องเนาะ หลาย รุ่นหลาย ถือว่าแลงกับเพิ่นก็มีการครบงาน ตู้เราม่วนผู้เดียวแล้ว ว้าเนาะ อ้าว ร้องแค่นั้นแหมประตู จักช็อตนั่นน่ะ น้องสายฝนเพิ่นไปตัดผมพี่น้องเนาะ ไปตัดผมกับบ่าวสัญญา ยังบ่ทันได้มา หลังเมือเนาะ จัก ประตูติด มาเบิ่งประตูต่อยกีตาร์บาดนี้ ต่อยพิณ กำลัง นั่น จบแล้วบาดนี้เนาะ ก็จบไปแล้วเนาะ เขาได้เนาะ โอ้ เราก็ได้เนาะ เออ เราไปต่อยเนาะ เริ่มมึนแล้วจังอันนี้ หนุ่มลอย ลอยจะมาแต่สิโนเอาเนาะ อ๋อ หนุ่มกูซิ่งบ่ หนุ่มกูซิ่งบ่ หนุ่มแกลอน หนุ่มเนี่ย หนุ่มแกลอน ตำยังตัวนี้นะ สู้น้ำยังนี่ อุทัยบ่ เอาแบบ เอาอุทัยลองเบิ่งอยู่ ชึ่งๆ จักบาทนะ อุทัย เขาบ่เป็นอุทัย บ้า ว่าได้ อุทัยบ่เป็นนี่ กีตาร์ได้สอน กีตาร์ได้บ่ เอาพี่น้อง ลมเลยนะพี่น้องเนาะ เพราะว่าเขาบ่เคยบ่ได้ใส่ไมค์ ไมค์ก็สั่นเนาะ นี่มาจากบุญแล้วก็มาอัปเดตเบิ่งประตู ดีดกีตาร์ ดีดพิณบัดนี้ มีความสุขขึ้นมาเนาะ งานบุญบ้านเพิ่น เพิ่นมีความสุข น่า โอ้ พร้อมเพิ่นแห่บัดบ่เอาไปเนาะ ไปแต่พร้อมเพิ่นแห่ก็คือสิม่วนได้นี่ โอ้ย มีวงอันนั้นเนาะ เออ วงกลองวงแคน โอ้ย มันบ่มี นั่นแหละ ไปพอไป ไปตอนนี้ยกกลับขึ้นก็มี ไปก็มี โอ้ย บ่ได้ดอก โอ้ย เนาะ วงกับกลองกันเนาะ เนาะ แต่ประตูบ่ได้ บ่ได้ประตูบ่ได้ หลาย พักก่อนบัดนี้เนาะ ตู้เพิ่นเชิงพิณ เชิงกีตาร์ให้ฟังบัด โอ้ เพิ่นน่าสิเอาไปอยู่ในงานวัดมาแห่ไฟเมื่อกี้นี่ เออ ต่อยไปนำ เอาไปให้ใส่คน ม่วน ม่วน ม่วนเมื่อกี้นี่ประตูเอ้ย คักหลาย คักหลาย ใส่คนไปจุดหลาย ใส่คนอาบน้ำแล้วมันบาปหลาย อ้าว เพิ่นมาตัดผมบ่ เออ ตัดผมแล้วบ่ อ๋อ พี่น้องเอ้ยเนาะ สบายดี โดย เวียกไป โอ้ เป็นจั่งใดอันน่ะ กระต๊อบกระแต๊บเจ้าแล้วหรือบ่ ยังบ่ได้แล้ว แต่หากว่าหย่อไว้แล้ว หย่อไว้แล้ว โดย โอ้ เฮ็ดจักคนหั่น ช่างสองคน ช่างสองคน โดย ว่าเพิ่นหากลับมานี่ได้พี่น้องเนาะ โดย มาตอนบั้งจูดบั้งไฟบ่มาเนาะ โอ้ย มาบ่ทัน เพราะว่าเฮายังย่อกระต๊อบอยู่ โอ้ ยังย่อกระต๊อบอยู่ ยังมีเวียกอยู่ ถือว่าเสร็จแล้วก็มีแต่ยกโครงขึ้นไว้ซื่อเนาะ โดย มื้ออื่นก็เริ่มใหม่ มีแต่บ่แลงอยู่สินอนอยู่นี่ ดินงานบุญอยู่นี่เนาะ แม่น บ่าวว่าจะได้เมือแล้วบาดนี้ สิเมือแล้ว เรา ถ้าว่าบ่มีธุระก็ เฮาบ่มีเงินเล่นบุญ เอ้า ลูกพี่นี่อะ ลูกพี่ว่าบ่มี อ๋อ ลูกพี่จะมีอยู่แล้ว ลูกพี่เจ้าล่ะ แม่นบ่ ลูกพี่จะมีอยู่นะ ลูกพี่เจ้านี่ เออ ครับ แหละ เพราะว่าถ้าว่าบ่มีเวียกก็คือจะได้อยู่ดินอยู่พี่น้องเนาะ เด้อประตูเด้อ อยู่เล่นก็ม่วนดอกนะ อ้ายมีเงิน แม่น อยู่ไสกัน ถ้ามีเงินอยู่ไสก็ม่วนเนาะประตูเนาะ โอ้ยโอ้ย เออ กลับไปได้บัดนี้ เดี๋ยว เออ ดีมีแฮงเด้อประตูเด้อ โดย ทั้งน้องเบย สบายดี ดินบุญให้ม่วนเด้อแรงเด้อ โดย เอาลูกพี่เมื่อสองคนเลยพุ่นล่ะ ลูกพี่เจ้าหลายอยู่ เออ เต็มที่แล้ว โดย โดย โอเค มื้อใหม่จังว่ากันเด้อ โดย เอาพี่น้องเอ้ยเนาะ เพิ่นก็มาดินบุญอยู่พี่ทั้งน้องเบยเพิ่นมาบ่ทันได้ฮอดตอนจูดบั้งไฟพี่น้องเอ้ยเนาะ ทางนี้ก็สิกลับแล้ว ป้อ ฝนตกห้ามเพิ่นกินรถเนาะ ไปพี่น้องเอ้ย ขึ้นรถแล้วบาดนี้ เมือก่อน เพราะว่าเฮาบ่ได้อยู่พี่น้องเนาะ บ่ได้อยู่เลย บ่ได้ ประมาณสองสามมื้อจังสิได้ขึ้นมาบาดนี้ ถ้าเป็นตกดินเนี่ยเนาะ ทางว่าพรว่าหล่าเพิ่นงาน เพิ่นมากันดินอยู่พี่พี่น้องเนาะ ว่าเพิ่นก็มาแต่เฮ็ดกระต๊อบให้ทางน้องเวยพี่น้องเนาะ ไปเข้าไปในรถก่อนพี่น้องเอ้ย ลมแฮง ปึ๊บ ลมคือลมบาดนี้ เอา ไป เดี๋ยวน้องเบยเด้อ โดย โดย เดี๋ยวมาหน้า มาเห็นใหม่ ทางประตูเพิ่นเอาหม้อแห้งมาล้างเลย ไปกลับบ้านบาดนี้พี่น้องเอ้ย เอา สำหรับคลิปนี้ก็ถือว่าอยู่จนค่ำเนาะว่าแทน การมานะก็ได้ว่าสิอันก่อน โอ้ ว่าแล้วก็บุญบ้านเพิ่นนี่ โอ้ย กะ สุดยอด ม่วนในแบบหนึ่งนะพี่น้อง คนหลาย หลายดี หลาย เพิ่นมาเบิ่งบั้งฟืนบั้งไฟนี่หลาย หลายบ้านโฮมกันนะพี่น้องเนาะ แถวนี้ก็ถือว่าเป็นแบบว่าบ้านต่อบ้านเด้ มันบ่ได้แบบ น้องบุญทวีนั่นหรือว่าเนาะ บ่ได้ห่างคือบ้านเฮา เมือแวะน้องบุญทวีบ่ คือว่า ถ้าว่าบ่ค่ำเนาะ เบิ่ง เอาพี่น้องเอ้ย แต่แบบถ่ายเลาะมาในงานบุญว่าคนหลายบ่ แต่ว่าเพิ่นก็จุดบั้งฟืนบั้งไฟแล้ว ก็คือเพิ่นสิกลับแล้ว ก็มื้อแลงพุ้นแหละเพิ่นสิมาใหม่ เพราะว่าเพิ่นสิมาครบงาน ว่ามีวงดนตรีหนุ่มผู้ไทยมาลงมื้อแลงนี่พี่น้องเอ้ยเนาะ ลางผู้ลางคนก็ห้วย แต่อันนี้แบบเพิ่นก็เจ้าขายถ่านขายมันหลายเนาะ ได้ค้าได้ขายดีอยู่เนาะพี่น้องเอ้ย เอาดูบรรยากาศทางเมืองกัน เดี๋ยวก็มาแต่บุญเนี่ยนี่ วันแรกกับผู้บ่าวผู้สาวหลายพี่น้องกันเนาะ บ้าน โอ้ย จักมาแต่ไส หลายดีเด้อพี่น้อง มาแต่คนน่ะได้บ่อย คนหลาย คนหลายเนาะ ถ้าบ้านเฮา บ้านเฮาบัดมันบ้านห่างเด้ มันก็เลยแบบมาบ่หลาย มันไกล ไปซะ ว่าเพิ่นนี่ โอ้ หลายมานี่ เนาะ คนหลายดีนะ หลาย มีแต่วัยรุ่นผู้ชายผู้สาวหลาย แรง ม่วน สนั่นกันเลยมื้อแลงนี่ แม่น ไม่สิม่วนง่ายๆเลยมื้อแลงนี่ ม่วนในวงนั่นแหละ วงดนตรีนะพี่น้อง คือว่าบ่นั่นก็คือสิบ่ได้นั่นหรอกใช่ไหม แม่น ถ้าว่าเฮา ได้อยู่เล่นอยู่ประมาณจักเล็กน้อยๆนะ อยู่ 9 ม่วนมาอยู่เล่น 8 9 โมงเนาะ อยู่แบบถ่ายคลิปไว้ให้พี่น้องเบิ่งอยู่นะ ที่ว่าพระอาจารย์มาให้เขาพักเมื่อก่อนกลับเลยมื้อนี้ น้องสายฝนเพิ่นก็คือแบบ โอ้ พี่น้องเอ้ย ไปตัดผม ไปตัดผม ลงตมคือเพิ่นน่ะ ไปจูดบั้งไฟแล้วก็เพิ่นหามลงขี้ตม ไปตัดผมบัดนี้ ลงแทนมาแทนนะจ๊ะ ปกติ โอ้ย ถ้าว่าน่ะเจ้าบ่หันเดี๋ยวนี้แน่ เพิ่นห่วยเขาเอาเจ้าได้ลง โอ้ เออ เจ้าเลยให้น้องเพิ่นรับหน้าที่แทนบัดนี้ ให้ เออ ขอลงปากให้เลยตบเลย อุ้ย บ่ว่ามันบ่ดีเหมาะเจาะได้อยู่หั่นก็ได้ ว่า หนองน้ำก็อยู่ใกล้ๆหนองชากะ โอ้ รถขึ้นก็ลง บ่ขึ้นก็ลง เอ้า มันแบบมีหม่องขี้ตมข้างในเนาะ ปลาซิวหันตายเบิด โอ้ ตายบ่ตายก็เติมหนึ่งแล้วก็ ปลาซิวนี่น้อย เอา ยังปลา ตายเติมหนึ่ง น้อมนองเนาะ พวกมีเฉยว่ะ ด้ เอามือเพิ่นก็สิกอยเอาได้หั่น งานบุญเลยนี่ เออ เพิ่นหลังเมือแล้ว เพิ่นยังสิมาใหม่อยู่หั่นเลย หนุ่มผู้ไทย มื้อแลงหมดแล้วเพิ่น มื้อแลง เพราะว่าเพิ่นเวลาเพิ่นเด้ เออ บ่อนจอดรถ จอดทางแล้ว ค้าขายเครื่องเสื้อผ้าเนาะ โอ้ เด้ วงดนตรี โอ้ สัตว์หมากปุ้ง ยิงปอก ยิงปืนไปแหละพี่น้องเอ้ย เออ เขตนอกกับม่วนคนหลายที่ได้พี่น้องเอ้ยเนาะ เออ เป็นเนาะ เด้ เด้ หนุ่มผู้ไทยกำลังห่างอยู่ วงตู้หรือนี่ จัดใหญ่เลยเนาะ หนุ่มผู้ไทยเลยเนาะ อ๋อ ทำสิค้าขายแดง ไทยเลย ทางนี้ก็ยังแบบปาร์ตี้กันอยู่ในบ้านเนาะ สุดยอด สุดยอด ตู้ เอาตู้มาลงนี่เลย อยู่ในบ้าน ตู้เพิ่นอยู่แล้วเนาะ ไปพี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้า คลิปต่อไป หรือว่ามื้อต่อไปพี่น้องเนาะ อีกจักสองมื้อสามมื้อแล้วจะได้ขึ้นมาอีกบัดนี้พี่น้องเนาะ แซน เคลียร์เวียกทางนั้นก่อนพี่น้องเนาะ เพราะว่าทั้งอาจารย์เพิ่นมา เพิ่นสิพาไปหม่องใดก็ติดตามเบิ่งในคลิปเด้อพี่น้องเนาะ สำหรับคลิปนี้สบายดีเด้อพี่น้องเด้อ สบายดี สบายดีพี่น้อง ขับรถอยู่ ไปพี่น้องเอ้ย